오늘은 다시 오지 않을 날, 우리 멋지게 살아봐요. (4월) 임복. 도대체 이 환한 날에 누가 오시는 걸까? 진달래가 저리도 고운 치장을 하고, 개나리가 저리도 노란 종을 울려대고, 벚나무가 저리도 높이 축포를 터뜨리고, 목련이 저리도 환하게 등불을 받쳐들고 섰다니, 어느 신랑이 오시기에 저리도 야단들일까? 아이를 일본으로 보내고 할 일 없이 손주 아이가 있던 방에서 서성이 다 나온다. 밥때가 되었는데 뭘 먹을까? 영양제는 챙겨 먹었을까? 오미크론인가? 그 별난 놈의 바이러스 때문에 생긴 그 격리 때문에 따라가 보지도 못하고 혼자 보내놓고는 멀리서 종종거린다. 나이 20, 독립할 나이도 됐건만 이렇듯 믿음이 가지 않는 건 지나친 노파심일까? 스스로 해결할 기회조차 주지 않고 바로 해결해 주곤 했으니 아무것도 할 줄 모른다. 나무랄 형편도 아니다. 공항에서 아이는 말했다. 할아버지, 걱정하지 마. 내가 다 알아서 할 수 있어. 그래, 보내고 나서 눈앞에 보이지 않으면 덜 할 거라고 누가 그랬지. 사사건건 말을 깨어나서 해줬다는데 이렇게 답답할 줄이야. 요 며칠 지금까진 혼자서 잘 헤쳐나온 것 같다. 관공서도 가고 학교도 가고 마트도 가고 은행 백화점도 혼자서 해결해낸 게 대견하다. 그래도 시킨 대로 옷장을 정리하며 할머니가 해주신 반찬들을 냉장고에 가지런히 넣어놓을 줄도 알고 제법이라 생각하면서도 늘 지금부터가 문제야 하고는 또 염려통을 두드린다. 제 엄마 어렸을 적 서울로 유학을 보낼 적에 이렇게 안달하지는 않았던 것 같은데 손자는 더 심한 것 같다. 시도 때도 없이 궁금한 걸 물어오는 할머니 등살이도 견디기 힘들고 아이가 좋아하던 보노보니만 봐도 코끝이 찡해온다. 너희는 형아가 보고 싶지도 않니? 고지식한 할머니 놀려먹는 재미로 지루한 시간을 때우고 더 심심하면 보노본이랑 깨끗지도 않는 데크 위를 뒹굴더니 도 교수는 어떻게 할까? 놀려먹을 할머니도 없고 보노본이도 없으니 아직도 귀에 남아 울린다. 할아버지, 양지로 가고 싶어. 시편 27편. 다윗. 주님은 나의 빛, 나의 구원. 나 누구를 두려워하랴. 주님은 내 생명의 요새,
나 누구를 무서워하랴. 악인들이 내 몸을 집어삼키려 달려들지라도 내 적이요 원수인 그들은 비틀거리다 쓰러지리라. 나를 거슬러 군대가 진을 친다 하여도 내 마음은 두려워하지 않으리라. 나를 거슬러 전쟁이 일어난다 하여도 그럴지라도 나는 안심하리라. 주님께 청하는 것이 하나 있어 나 그것을 얻고자 하니 내 한평생 주님의 집에 살며 주님의 아름다움을 우러러보고 그분 궁전을 눈여겨보는 것이라네. 환난의 날에 그분께서 나를 당신 초막에 숨기시고 당신 천막 은밀한 곳에 감추시며 바위 위로 나를 들어 올리시리라. 나를 둘러싼 원수들 위로 이제 내 머리를 치켜들어 나 그분의 천막에서 환호의 희생 제물을 봉헌하고 주님께 노래하며 찬미 드리리라. 들으소서 주님, 제가 큰 소리로 부르짖습니다. 자비를 베푸시어 제게 응답하소서. 너희는 내 얼굴을 찾아라 하신 당신을 제가 생각합니다. 주님, 제가 당신 얼굴을 찾고 있습니다. 당신 얼굴을 제게서 감추지 마시고 분노하며 당신 종을 물리치지 마소서. 당신은 저의 도움이십니다. 제 구원의 하느님, 저를 내쫓지 마소서. 저를 버리지 마소서. 내 아버지와 어머니가 나를 버릴지라도 주님께서는 나를 받아주시리라. 주님, 당신의 길을 저에게 가르쳐 주소서. 저의 원수들 때문에 바른 길로 저를 인도하소서. 제 적들의 탐욕에 저를 넘기지 마소서. 거짓 증인들이 저를 거슬러 일어나 폭력을 내뿜습니다. 그러나 저는 산 이들의 땅에서 주님의 선하심을 보리라 믿습니다. 주님께 바라라. 내 마음 굳세고 꿋꿋해져라. 주님께 바라라. 함께 해주셔서 고맙습니다. 안녕히 계세요.